그 당시도 현안 사업이 무진장 많이 지금 우리 지역에 발생되고 있는 상태에서 뭐 이렇게 조율이 안 된 이 일정을 시장님이 뭐 나가셔서 굳이 뭐 브리핑하고 할 이유는 없다고 생각합니다. 하고 시의원들도 강의나 이러니까 예산 올린 건 내렸더라고요. 본인도 뭐 잘못했다고 판단했는지. 자, 행정처 박적입니다. 뭐 바쁘신데 이렇게 또 찾아주셔서 고맙고요. 저희들은 그러니까 이제 언론에 대해서 특별히 뭐 대응할 건 없고 우리가 자료를 대신하도록 하겠습니다. 우리 사실 뭐 이번 일정에 대해서는 좀 그렇지만은 우리 시에서는 현황 그대로 지금 진행하고 당시만 해도 굉장히 그 바쁜 일정에 우리가 피해 복구라든가 또 뭐 돼지열병 관련해서 전 직원들이 비상대기 비상근무하고 그리고 또 장병들이라든가 자원봉사라든가 우리 직원들도 전 직원 비상 걸려서 현장에서 근무하고 다 현장에서 적극적으로 이제 대응을 하고 있었습니다. 과연 강릉시가 이 부분에 대해서 거절을 한 건지 아닌지 그 부분에 저희들이 거절한 건 없습니다. 거절한 것도 없고 우리가 오마이뉴스에 전화 받은 것도 없고 오마이뉴스에서 지금 뭐 강릉시에서 거절했다라고 나오는데 그런 적이 없습니다. 그런 거 없고 당초에 우리가 강원도에서 당 대표가 온다는 전가는 받았습니다. 오후 2시경에 강릉을 거쳐서 간다고 얘기를 했고 우리 강릉시는 그때 당시만 해도 이미 전날 태풍 내릴 때부터 시작해서 굉장한 그 군장병이라든가 우리 공무원들 비상동원해서 이제 응급 복구를 추진했었고 또 우리 지역은 대부분 침수 지역이 많았습니다. 침수 지역이 이제 그래서 이제 지형상 물이 빠지고 나서는 빠른 복구 이제 안정된 생활을 되찾아가고 있는 상태이기 때문에 우리가 굳이 어디로 가자 말자 얘기는 못했습니다. 그렇지만은 당 대표가 오셔서 어디로 간다리면 저희들이 또 안내를 했었겠죠. 그렇지 않았기 때문에 시간 변경돼서 강릉 와서 식사하고 가셨다는 얘기는 좀 추후에 들었는데 아마 지역구 거기에는 지역구 의원들도 계시고 지구당 위원장도 계시고 그런 것 같은데 아마 거기에 대해서 저희들이 뭐 적극 대처를 못한 것은 좀 뭐 그렇다 하지만은 지역구 시의원들이 계셨는데 얼마든지 안내도 할 수 있을 것이고 또 저희들하고 소통도 할 수 있었을 텐데 그렇지 못한 점은 저희들 좀 아쉬운 점은 있습니다. 그러나 우리가 당대표가 온다 해서 뭐 거절했다든가 불편해하다든가 그런 건 전혀 없었습니다. 이제 오신다는 얘기가 있었습니다. 여기 있었고 저희들은 시장은 그때 시간에 일정이 안 맞으니까 좀 어렵다 이렇게 얘기를 전가를 드렸던 거고 그 이후에는 뭐 또 내부 거기 이제 그 내용이 없었습니다. 특별히. 그래서 당 차원에서 계획을 해서 이동을 하신 거죠. 시장님. 그런데 나중에 이제 오신다는 건 알고 있었을 겁니다. 우리가 직접 보고를 안 했더라도 알고는 있었을 것 같은데 저희들이 당 대표가 오신다 이러면은 어디로 어떻게 오시는지 우리가 정확한 일정이라든가 저희들이 돼야지 정확한 보고를 할 거 아닙니까? 정확한 보고가 안 된 걸로 당시 강릉을 거쳐서 가신다는 얘기가 됐는데 그 이후에 정확한 대표가 강릉을 방문해서 어디를 피해 복구를 어디에 간다든가 어떤 행동 유무품을 갖고 오신다든가 어떤 이런 건 내용이 없고 그렇기 때문에 저희들이 정확한 후에는 보고를 못 드렸습니다. 그리고 거쳐서 이렇게 간 걸로만 알고 있었죠. 그리고 시간대도 당초에 2시로 얘기를 들었는데 그 다음에 나중에 보니까 오전에 오셨다가 그냥 가신 걸로 바뀌었습니다. 우리 현황은 이렇다라고만 말씀드린 거고 그 이후에는 별다른 게 없었습니다. 그래서 그 위에 추가가 조율이 됐더라면 당연히 나갔어야겠죠. 그렇지 않은데 우리가 어떻게 일로 오라고 우리가 강요로 다른 지역에도 피해가 많은데 우리 지역 꼭 들려달라고 얘기는 강요는 못했습니다. 단지 이게 와 들렸으면 고맙겠지만서도 강요를 못했다는 얘기는 강력하게. 보면 이제 일정을 조율하는 과정에서 강릉 쪽은 전화를 했으면 여기 가도 되겠냐 이런 잡는 과정에서 만약에 여기를 안 오게 됐다면 어쨌든 여기서 거부했기 때문에 안 온 거잖아요. 아니면 아닙니다. 그렇게 생각하시면 안 되죠. 거부를 한 건 아닙니다. 절대 거부를 한 건 아닙니다. 어떻게 보면은 그쪽에서 일로 거쳐가니까 형식적으로 했을지도 모른다고 이렇게 생각할 수도 있습니다. 저는 입장에서 개인적인 입장이지만 그렇다면 당 대표께서 강릉을 방문하시는데 강릉에서 꼭 이렇게 우리가 브리핑을 하고 해야 된다는 그런 그게 아니라 어차피 당 대표께서는 내가 볼 땐 제 개인적인 생각이지만은 동해 삼척으로 가는 거리 목적으로 됐었던 것 같습니다.
근데 강릉에 KTX를 타고 내려오시는 바람에 강릉이 정착역이니까 강릉에 한번 타긴 해봤던 것이지, 저희들은 꼭 강릉에 들려서 이렇게 뭐 어디 지역을 방문해서 유료하고 하겠다는 당초 목적이 좀 위반되지 않을까, 위배되지 참 그게 반하지 않나 이렇게 생각하고 있습니다. 그 내용이 핵심이 제가 당초에 말씀드린 건 도재난안전관리과에서 연락이 왔어요. 이제 며칠날 2시에 5일날 2시에 강릉을 걸쳐서 삼척을 간다는 얘기. 그래서 강릉이 수해가 복구가 어떻게 됐냐, 수해가 어느 정도냐. 그래서 저희들은 아마 재난관리과장님이 그때 이제 답변한 게, 우리 지역은 이제 그 수해가 발생했지만서도 대부분 침수 지역이 많다. 그래서 침수 지역이 침수가 돼서 침수가 비가 그치니까 빠른 속도로 이제 침수가 이제 빠져갖고 응급 복구를, 침수는 이제 거기 물이 빠지면은 그냥 뭐 어디 없어진 게 아니니까 응급 복구를 전 직원 비상하고 군장병 투입하고 자원봉사해서 응급 복구가 순조롭게 잘 이루어지고 있다. 더 이상 우리가 그렇다고 당대표 꼭 들려서 우리 여기 좀 수해 복구 좀 보고 가게 해주세요 라든가 이런 얘기는 못했다는 얘기죠. 네, 그런 얘기는 뭐 특별히 한 건 없습니다. 우리 지역의 현황만 말씀드리고 나니까 결정은 거기서 하는 거 아닙니까, 본인들이. 그래서 저희들이 뭐 당대표를 우리 지역에 뭐 꼭 들려서 좀 격려를 해달라는 얘기는 안 했습니다.